ఉన్నట్లుగా ఉన్నది ఈ అధ్యాయం. సో, అది చూద్దాం. 32 అపరాధాలు చెప్పారు. చూద్దాం. ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 3 క్లాస్‌లో భక్తి రసామృత సింధు 8వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. సో, నిన్న అధ్యాయంలో మనం భక్తి సేవ యొక్క భక్తిలో ఉన్న పాయింట్స్, ఫస్ట్ 10 పాయింట్స్ ఏమిటి అన్నది వివరంగా చూసాం. సో, అవి మీకు గుర్తున్న పాయింట్స్, ముఖ్యమైన పాయింట్స్ ఏదైనా ఉంటే చాట్ బాక్స్‌లో పెట్టండి. ఒక ఫ్యూ మినిట్స్ అయిన తర్వాత చెక్ చేద్దాము. సో, ఇప్పుడు ఈ చాప్టర్ స్టార్ట్ చేసి చూద్దాం. సో, భగవత్ సేవ అపరాధాలు. సో, ఆగమ శాస్త్రంలో కూడా ఈ ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే హరే, హరే హరే రామ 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 హరే హరే హరే. హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అందరికి. సో, పరిహారం చేసుకోగలిగిన భగవతాపరాధాలు ఏంటో చూద్దాము ఈ 8వ అధ్యాయంలో. ఇవి ఆగమ శాస్త్రంలో కూడా భగవంతుడి యొక్క సేవలో మనం పరిహారం చేసుకోదగ్గ ఈ 32 అపరాధాలు కూడా పేర్కొన్నారు. సో, అవి ఏమిటి అంటే, వాహనం గాని పల్లకి గాని పాదరక్షలతో వాహనాల పైన గాని పల్లకి ఎక్కి గాని పాదరక్షలతో గాని ఆలయంలోకి ప్రవేశించు. సో, మనం గుడిలోకి వెళ్ళేటప్పుడు మరి ఎలాగూ వాహనం గాని పల్లకీలెక్కి గాని, ఎందుకంటే అవి భగవంతుడికే అక్కడ వాహనాలు పల్లకీలు కాబట్టి అలాగే పాదరక్షలతో వెళ్ళదు. ఇది మనందరికీ తెలిసిన విషయమే. 2 జన్మాష్టమి, రథయాత్ర ఇటువంటివి భగవంతుడి ప్రీతి కోసం జరిపే ఉత్సవాలన్నీ మనం జరిపించడం ఆపకూడదు, మానుకోకూడదు అంటున్నారు. సో, జన్మాష్టమి గాని, ఈ భగవంతుడి రథయాత్ర గాని ఇవన్నీ మనం భగవత్ప్రీతి కోసం ఈ ఉత్సవాలు జరుపుకోవాలి అంటున్నారు. తర్వాత శ్రీ విగ్రహాల ఎదుట సాష్టాంగ ప్రణామం చేయడం మర్చిపోకూడదు. మరి భగవంతుని చూసినప్పుడు మనం ప్రణామం చేయాలి అది. తరువాత భోజనం తరువాత చేతులు కాళ్ళు కడుక్కోకుండా, అంటే మనం భోంచేసిన తర్వాత చేతులు పాదాలు కూడా మనం మన యొక్క చేతులు కాళ్ళని కడుక్కుని అప్పుడు కడుక్కోకుండా మనం భగవంతుని సేవించడానికి గుడికి వెళ్ళకూడదు అంటున్నారు. భోజనం చేశాము అంటే మనం ఈ 2 కూడా శుభ్రంగా కడుక్కుని అప్పుడు వెళ్ళాలి.
తర్వాత అశౌచంలో ఉన్నప్పుడు ఆలయానికి వెళ్ళకూడదు. అంటే ఈ వేద శాస్త్రాల్లో కుటుంబంలో ఎవరైనా వ్యక్తి మరణించినా వాళ్ళ వర్ణాలను బట్టి కొన్ని రోజులు వాళ్ళకి అశౌచం అని చెప్పి ఉంటుంది. సో, ఆ అశౌచం రోజులు ఇప్పుడు బ్రాహ్మణులైతే 12 రోజులు, క్షత్రియులు, వైశ్యులకి 15 రోజులు, శూద్రులకు 30 రోజులని అలా టైం ఉంటుంది వర్ణాలను బట్టి. అని ఎగ్జాంపుల్ చెప్తున్నారనమాట. సో, అలాంటి సమయాల్లో ఆలయానికి వెళ్ళకూడదు అంటున్నారు. అశౌచంలో ఉన్నప్పుడు. అంటే శుభ్రంగా లేకపోవడం అనేది. అంటే మరి ఎవరైనా పోయినప్పుడు ఆ బాడీ అది ఉంటుంది గాబట్టి. ఇది మనం ఇంకొక రకంగా గూడా ఎలా అర్థం జేసుకోవాలంటే, ఆలయానికి వెళ్ళేప్పుడు శుచిగా వెళ్ళాలి. సో, ఏమాత్రం అశుభ్రత అనేది శారీరకంగా ఉండగూడదు. మానసికంగా గూడా నిజానికి ఉండగూడదు. భగవంతుడి దగ్గరికి వెళ్ళినప్పుడు కల్మషం ఉన్న మనసుతో వెళ్ళగూడదు. వీలైనంత వరకు మనస్సును కనీసం ఆ క్షణంలో అయినా పవిత్రంగా ఉంచుకోవడానికి మనం ప్రయత్నించాలి. భగవంతుడి దగ్గరికి వెళ్తూ మనసులో కోపాలు, ఈర్ష్యలు, ద్వేషాలు పెట్టుకుంటే ఇంక మనం వెళ్ళినందువల్ల ప్రయోజనం ఏముంది? భగవంతుడికి మనం సమర్పించేది ఏముందక్కడ? సో, వీలైనంత పవిత్రమైనటువంటి ఆహ్, హ్మ్, శుభ్రత, శుచిత్వం శారీరకంగానే కాకుండా మానసికంగా గూడా వీలైనంత వరకు ఉండడానికి ప్రయత్నించాలి. భగవంతుడి దగ్గరికి వెళ్ళేప్పుడు ఆలయానికి అని ఐదవది చెప్తోంది. ఒకే చేతితో ప్రణామాన్ని చేయకూడదు. అంటే నమస్కరించేటప్పుడు 2 చేతులు జోడించి నమస్కరించాలి కదా! ఒక చేత్తో ఇలా మామూలుగా మనం చూస్తూ ఉంటాం. ఈ రాజకీయ నాయకులు వీళ్ళు ఒక చేత్తో ఇలా సలాం అన్నట్లుగా పెట్టడం. కానీ మనం భగవంతుడికి నమస్కరించినప్పుడు 2 చేతులు జోడించి నమస్కరించాలి. అలాగే భగవంతుడు నెక్స్ట్ ఏడవది శ్రీకృష్ణుడు ఎదురుగా ప్రదక్షిణం చేయకూడదు అంటున్నారు. అంటే పద్ధతి ఏమిటట? భగవంతుడి కుడి చేతి వైపున ఆరంభించి దేవాలయానికి ప్రదక్షిణ చేయాలి. అలాంటి ప్రదక్షిణలు మరి ఆలయం బయట కనీసం 3 అయినా చేయాలి. సో, మనం దేవుడి ఎదుట గాదు ప్రదక్షిణం చేయవలసింది. గుడి చుట్టూ ప్రదక్షిణం చేయాలి. కుడివైపు నుంచి మొదలుపెట్టి 3 సార్లు అలా ప్రదక్షిణ చేయాలి అంటున్నారు. అలాగే ఎనిమిదవది విగ్రహాల ఎదుట శ్రీ విగ్రహాల ఎదుట కాళ్ళు చాచుకుని కూర్చోకూడదు. అది మరి భగవంతుడి మీదకి మనం పాదాలు ప్రసరిస్తున్నట్లుగా ఉంటుంది. అందుకని అలా భగవంతుడి విగ్రహం ముందు కాళ్ళు చాచుకుని కూర్చోకూడదు. వీటిలో చాలా మనకు తెలిసిన విషయాలే. కానీ కరెక్ట్‌గా డిసిప్లిన్‌గా ఉండడానికి ఇవన్నీ చక్కగా రూల్స్ లాగా మనకిక్కడ చెప్తున్నారు. తర్వాత 9 శ్రీ విగ్రహాల ఎదుట చేతులను చీలమండలంపై గాని, మోకాళ్ళపై గాని ఆంచి కూర్చోకూడదు. అంటే చక్కగా ఆసనం వేసుకొని కూర్చోవాలి గానీ, చేతులు ఇలా పైకి కూర్చోవడం గానీ, అట్లా ఇష్టం వచ్చినట్లు కూర్చోవడం గాదు. ఒక పద్ధతిలో కూర్చోవాలి అంటున్నారు. 10వది భగవంతుడి ముందు పరుండరాదు. మరి గుడిలోకి వెళ్ళి అక్కడ పడుకుంటే ఎలా ఉంటుంది? సో, అలా చేయకూడదు అంటున్నారు. 11 శ్రీ విగ్రహాల ముందు ప్రసాదం భుజించరాదు. సో, డైరెక్ట్‌గా భగవంతుడి ముందు ప్రసాదం తీసుకోకూడదు. కొంచెం ప్రక్కకు వెళ్ళి తీసుకోవాలి అని దానర్థం. అంటే ఆ మర్యాద, ఆ భక్తి చూపడం అన్నమాట భగవంతుడి పట్ల. 12 శ్రీ విగ్రహాల ఎదుట ఎన్నడూ అసత్యం ఆడకూడదు. మరంతే గదా! ఎదురుగుండా భగవంతుడిని పెట్టుకొని మనం అసత్యం ఆడితే మామూలుగానే అసలు సత్యం పలకడం అనేది చెప్పాలంటారు. మరి ఇంకా భగవంతుడి ముందే అసత్యం పలికితే ఎలా? సో, విగ్రహాల ఎదుట అసత్యం ఆడకూడదు. 13 శ్రీ విగ్రహాల ఎదుట బిగ్గరగా గట్టిగా మాట్లాడకూడదు. భగవంతుడి దగ్గరికి వెళ్ళినప్పుడు ప్రశాంతంగా ఉండాలి. మరి మాట ఎలా మాట్లాడాలో మనకు భగవంతుడు 17వ అధ్యాయంలో చెప్పారు. ఏది? అనుద్వేగకరం వాక్యం అన్నారు. అంటే ఉద్వేగం లేకుండా మృదువుగా మాట మాట్లాడాలి. అలాంటిది మరి విగ్రహాలు భగవంతుడి ఆలయంలోకి వెళ్ళి భగవంతుడి ముందే గట్టిగా మాట్లాడితే ఎలా ఉంటుంది? అసలు ఎప్పుడూ ఉద్వేగం లేకుండా మాట్లాడాలని చెప్పారు కదా భగవంతుడు. సో, అది గట్టిగా మాట్లాడకూడదు. అలాగే 14 విగ్రహాల ఎదుట ఒకరితో ఒకరు కబుర్లు చెప్పకూడదు. అది. మనం గుడికి వెళ్ళి భగవంతుడి మీద కాన్సంట్రేట్ చేయడానికి, ధ్యానించడానికి, ఆయన విగ్రహం మీద ధ్యానం చేయడానికి, ఆ విగ్రహ దర్శనం చూసి మనం ఆహ్లాదపడటానికి వెళ్తున్నాం గానీ, అక్కడికి వెళ్ళి కులాసాగా మరి సోషలైజ్ అవ్వటానికి కాదు గదా! సో, అది మనం అక్కడ భగవంతుడి ముందు కబుర్లు చెప్పుకుంటూ అలా ఉండకూడదు అంటున్నారు. 15 శ్రీ విగ్రహాల ఎదుట ఏడవటం గానీ, బిగ్గరగా అరవడం గానీ చేయకూడదు. సో, ఇంతకు ముందు గట్టిగా మాట్లాడకూడదని చెప్పారు.
ఇక్కడ ఏడవడం కానీ, గట్టిగా అరవడం కానీ, అంటే ఒకరి మీద ఒకరు అరుచుకోవడం కానీ, వాళ్ళు ఏదైనా కోపంతో గట్టిగా మాట్లాడడం, ఇవన్నీ కూడా మరి తప్పు, చేయకూడదు. 16 శ్రీ విగ్రహాల ఎదుట కయ్యానికి కాలు దువ్వరా. మరి ఒకళ్ళతో మనం కయ్యానికి కాలు దువ్వితే గుడికి వెళ్ళి ఇవన్నీ చేయకూడని పనులు. మనందరికీ కూడా కొంచెం ఈ విషయాలు తెలుసు. అందుకని ఇవన్నీ క్లియర్‌గా చెప్పారనమాట రూల్స్ లాగా. ఎవరైనా తెలియని వాళ్ళు ఉంటే ఫాలో అవుతారని. 17 శ్రీ విగ్రహాల ఎదుట ఎవరిని దండించరాదు. మరి భగవంతుడు ఆయనే అందరికీ కర్మానుసారం ఫలితాన్నిచ్చే భగవంతుడు. ఫలితాన్నిచ్చేది ఎవరు అంటే భగవంతుడు. మనం భగవంతుడి ముందు వాళ్ళని వీళ్ళని దండనలు చేయటం కరెక్ట్ కాదు అంటున్నారు. శ్రీ విగ్రహాల ఎదుట భిక్షకులపై దయ చూపరాదు. అంటే దానం ఏదైనా ఇచ్చినా పక్కనివ్వాలి. ఇవన్నీ ఎందుకు చెప్తున్నారు అంటే, ప్రతిదీ అక్కడ భగవంతుడి మీద భక్తి గౌరవం చూపడం అన్నమాట. అక్కడ ఇచ్చేదెవరు? భగవంతుడు. దండించేదెవరు? భగవంతుడు. ధ్యానింపబడేదెవరు? భగవంతుడు అన్న విషయం మనం గుర్తుంచుకోవడం. అందుకని అలా అని మనం ఎవరికీ దానం ఇవ్వొద్దని కాదు దీని అర్థం. ఆ భగవంతుడి ముందు ఉన్నప్పుడు ఆయన అక్కడ ప్రత్యక్షంగా ఉన్నారు అన్న విషయాన్ని మనం జీర్ణం చేసుకోవడానికి ఇవన్నీ చెప్తున్నారు. నిజంగా భగవంతుడే మన ముందుంటే మనం దానాలు అవన్నీ ఆయన ముందు మనం ఎంతో ఇవ్వగలిగిన వాళ్ళలాగా ఇస్తామా? లేదా గట్టిగా అరుస్తామా? లేదా కయ్యానికి కాలు దూవుతామా? ఇంకెవరినైనా మరి దండించుతామా? అటువంటివన్నీ చెయ్యం కాబట్టి భగవంతుడి దగ్గరికి వెళ్ళినప్పుడు ఆలయంలో సాక్షాత్తు మనం భగవంతుడి ప్రెజెన్స్‌లో ఉన్నాము అనే విషయాన్ని జీర్ణించుకోవడానికి ఇవన్నీ చెప్తున్నారనమాట. మరి విగ్రహాల ఎదుట ఎవరితో పరుషంగా మాట్లాడకూడదు. విగ్రహాల ఎదుట కంబళి కప్పుకోకూడదు. అంటే దుప్పటి లాంటిది కప్పేసుకుంటే ఏమిటి అర్థం? నిద్రపోవడానికి రెడీ అయ్యాము అని చెప్పి. సో అందుకని అలా కప్పుకోకూడదు. శ్రీ విగ్రహాల ఎదుట మరి అన్యులను స్తుతించరాదు. భగవంతుడి ముందు ఉండి వేరే వాళ్ళ ఘనతను పొగిడితే ఎలా ఉంటుంది? అక్కడ మనం పొగడాల్సింది, చూడాల్సింది, ఆనందించాల్సింది అన్నీ కూడా భగవంతుడిని కాబట్టి ఎదుట అన్యులను స్తుతించరాదు. ఇవన్నీ భగవంతుడు చెప్పడంలా ఈ భక్తిభావం పెంపొందించుకోవడానికి సహాయపడతాయని మనకి ఇలాంటి మహానుభావులు రూపగోస్వామి లాంటి వాళ్ళు చెప్తున్నారు. శ్రీ విగ్రహం ఎదుట అశ్లీల భాషణ, మరి చెడు మాటలు ఇటువంటివి పాడకూడదు. విగ్రహాల ఎదుట అపాన వాయు విసర్జనం చేయకూడదు. అలాగే తన శక్తికి అనుగుణంగా విగ్రహాలను ఆరాధించడం మానకూడదు. ఎవరికి వీలైనంత స్థితిలో వాళ్ళు చేయాలి. దీనికి మనం ఉదాహరణ చెప్పుకున్నాం కదా. ఈ బ్రాహ్మణుడు ఒక ఆయన సిరి సంపదలు లేనివాడు, ఆయన ఏమీ పెట్టలేకపోయినా నది ఒడ్డుకు వెళ్ళి కళ్ళు మూసుకుని రోజు ఇమాజిన్ చేసుకునేవాడు తను ఎన్నో అవి ఇవి వండి భగవంతుడికి సమర్పిస్తున్నట్లుగా. ఒకరోజు ఏదో పాయసం వండి సమర్పిస్తున్నట్లుగా ఊహించుకుని ఆ పాయసాన్ని ఎలా ఉందో అయిందో లేదో అని టచ్ చేస్తే చెయ్యి కాలింది. వెంటనే ఉలిక్కిపడి అతను కళ్ళు తెరుస్తాడు. తెరిస్తే నిజంగానే చెయ్యి కొంచెం కాలి ఉంటుంది. అక్కడ ఏమీ లేదు. అంటే నిజమైన భక్తితో మనం గనక ఇలా భగవంతుడి మీద ధ్యానంతో మనం ఊహించుకున్నప్పుడు అది భగవంతుడు నిజంగానే స్వీకరిస్తున్నారు. అక్కడ ఉందా లేదా అన్నది కాదు ఆయనకు కావాల్సింది. మన భావం ఎలా ఉంది? మనం ఆ భావంతో ఉన్నాం కాబట్టి ఆ భావాన్ని ఆయన జరిపిస్తున్నారు నిజంలాగానే. అందుకని ఇతను అక్కడ ఏమీ లేకపోయినా కళ్ళు తెరిచి చూస్తే ఏమీ లేకపోయినా చెయ్యి కాలు ఉందన్నమాట. సో ఆ ధ్యానంలో అతను ఆ పని చేస్తున్నప్పుడు భగవంతుడు అది నిజంగానే ఆ సమయంలో అది జరిగేటట్లే అక్కడ చేస్తున్నారు అని దాని అర్థం. సో ఎవరికి తోచిన స్థితిలో వాళ్ళ స్థితికి తగ్గట్టు మరి పత్రం పుష్పం ఫలం తోయం యోమే భక్త్యా ప్రయచ్చతి అన్నారు కదా. ఎవరైతే నాకు భక్తితో పువ్వైనా పండైనా కాయైనా నేను స్వీకరిస్తాను. అశ్నామి ప్రయతాత్మనః, నేను ప్రేమతో ఇచ్చిన దాన్ని నేను స్వీకరిస్తాను అని చెప్పి భగవంతుడు మనకి చెప్పారు. అది మనం చూసాము భగవద్గీతలో. అలాగే 25 సో పాయింట్ ఏమిటంటే ఎవరి శక్తి అనుసారం వాళ్ళు భగవంతుడిని ఆరాధించడం మానకూడదు. 25th పాయింట్, శ్రీకృష్ణుడికి నైవేద్యం పెట్టని ఏ పదార్థం కూడా మనం భుజించకూడదు. సో మనం ఏది తిన్నా భగవత్ ప్రసాదమే తినాలి. ఎందుకు అంటే భగవత్ ప్రసాదం తిన్నప్పుడు మరి ముందు భగవంతుడు పెట్టకుండా ఏది తినకూడదు. మరి అన్ని ఆయన ఇచ్చిన ప్రసాదమే కాబట్టి ఆ కృతజ్ఞతతో ముందు ఆయనకి ఆ భక్తితో సమర్పించి మనం తీసుకోవాలి. నంబర్ 1. నంబర్ 2,
భగవత్ ప్రసాదం తీసుకున్నప్పుడు అన్నీ కూడా సక్రమంగానే ఉంటాయి. దానిలో ఉన్న దోషాలన్నీ కూడా నిర్మూలించబడతాయి అని చెప్తారు. సో, నైవేద్యం పెట్టని ఏ పదార్థం తీసుకోకూడదు. అలాగే 26 ఒక ఋతువులో వచ్చే కొత్త ఫలమైన అంటే ఇప్పుడు వసంత ఋతువు ఆ టైంలో మరి మామిడి పండ్లు అవి వస్తూ ఉంటాయి గదా! అలాగే మరి వేసవికాలం వస్తే మల్లెపూలు అవి వస్తూ ఉంటాయి. సో, ఏదో ఋతువుని బట్టి ఒక్కొక్క పండు, పువ్వు వస్తూ ఉంటుంది ఒక్కొక్క టైంలో. సో, అలా వచ్చినప్పుడు ఆ ఋతువులో వచ్చే కొత్త ఫలమైన, పంటైనా ముందు భగవంతుడికి ఆరగింపు చేయడం మర్చిపోకూడదు. అందుకే మన సంక్రాంతి పండుగ కూడా ధాన్యం వచ్చినప్పుడు మరి అందుకే సెలబ్రేషన్ ఏమిటి? భగవంతుడికి అర్పించి మరి తీసుకోవడం. సో, అది ఏది వచ్చినా ముందు భగవంతుడికి అర్పించడం మర్చిపోవద్దు. అలాగే వంట పూర్తయిన తర్వాత నెక్స్ట్ పాయింట్‌లో చెప్తున్నారు 27లో ముందు శ్రీ విగ్రహాలకు వంట చేసిన వెంటనే నైవేద్యం పెట్టకుండా ఆ పదార్థాల్ని ఎవరికీ పెట్టకూడదు. 28 శ్రీ విగ్రహాల వైపు వీపు పెట్టి కూర్చుండకూడదు. అంటే భగవద్ విగ్రహాలకి ఎదురుగుండా ఉండాలి గానీ, మనం బ్యాక్ ఫేస్ అయ్యేటట్లుగా కూర్చోకూడదు. 29 ఆధ్యాత్మిక ఆచార్యుడికి మౌనంగా నమస్కరించకూడదు. అంటే బిగ్గరగా స్తోత్రాలు చదువుతూ ప్రణామాలు అర్పించాలి అని అర్థం అంటున్నారు. సో, గురువుగారికి ఊరికనే మనం మాట్లాడకుండా ఒక నమస్కారం పెట్టడం కాదు. ఆయన యొక్క స్తోత్రాలు చదువుతూ ప్రణామాలు అర్పించాలి అంటున్నారు. 30 ఆధ్యాత్మిక ఆచార్యుడి స్తోత్రాన్ని మర్చిపోకూడదు. 31 ఆధ్యాత్మిక ఆచార్యుడి యొక్క ఆయన ఎదుట ఆత్మస్తుతి చేయకూడదు. అంటే మనల్ని మనం పొగుడుకోవడం చేయకూడదు గురువుగారి ముందు. మరి అంతే గదా! గురువుకి తెలియనిది ఏమీ లేదు. అంతటి గొప్ప గురువు ముందు మనల్ని పొగుడుకుంటే ఎలా ఉంటుంది? సో, అది చేయకూడదు. 32 దేవాది దేవుడి సన్నిధిలో అన్య దేవతలను నిందించకూడదు. సో, భగవంతుడి ముందు భగవాన్ నువ్వే గొప్ప, మరి ఆ ఫలానా దేవుడు నీ అంత గొప్ప గాదు, ఈ దేవత నీ అంత గొప్ప గాదు అనడం కరెక్ట్ కాదు. దేవతల్ని ఎప్పుడు గూడా గౌరవించాలన్నది మనం చూసాం ఇంతకు ముందు గూడా. ఇవి 32 అపరాధాల యొక్క జాబితా అంటున్నారు. లిస్ట్ అన్నమాట. సో, ఇవి కాకుండా ఇంకా కొన్ని ఇవన్నీ ఎక్కడ చెప్పారు అంటే, రూప గోస్వామి సేకరించారు. ఆగమ శాస్త్రంలో ఈ 32 అపరాధాలు చెప్పారన్నమాట. ఇవన్నీ చేయకూడని పనులు అని. తరువాత ఇంకొక 32 మరి ఇంకా కొన్ని అపరాధాలు వరాహ పురాణంలో చెప్పారు. ఈ వరాహ పురాణంలో ఏం చెప్పారు అంటే, ఒకటి చీకట్లో శ్రీ విగ్రహాలను తాకరాదు. అంటే ఎప్పుడు భగవంతుడిని మనం తాకేటప్పుడు దీపం ఉండాలి. దీపం వెలుగులోనే తాకాలి. చీకట్లో తాకకూడదు. 2 ఆగమ విహితమైన విగ్రహారాధన క్రమానికి భంగం చేయకూడదు. అంటే విగ్రహారాధన పద్ధతి ఒకటి ఉంటుంది గదా! శాస్త్రాల్లో చెప్పింది. ఆ రకంగా విగ్రహారాధన చేయాలి. విగ్రహారాధనకి భంగం కలిగించకూడదు. ఇంట్లో మరి మనం పూజ చేసుకుందుకే నిత్యము మనం యూజువల్‌గా స్నానం చేసిన వెంటనే పూజ అది చేస్తాం. ఏదన్నా చేయకూడని టైమ్స్‌లో అయితే తప్పితే. సో, విగ్రహారాధనకు భంగం ఉండకూడదు. 3 ముందుగా ఏదో ధ్వని చేసి గాని శ్రీ విగ్రహాల ఆలయంలో ప్రవేశించకూడదు. అంటే భగవంతుడి మీదకి మెల్లగా మనం చడి చప్పుడు లేకుండా ఆహ్, ఎవరి దగ్గరికన్నా వెళ్తే వాళ్ళు ఉలిక్కి పడుతూ ఉంటారు. అది ఏంటి వాళ్ళ మీద వాళ్ళకి తెలియకుండా వెళ్ళినట్లుగా ఉంటుంది గదా! సో, అలా చేయగూడదు. అంటే భక్తితో భగవంతుడు ఉలిక్కి పడడం లేదు, ఆయన భయపడటం లేదు మనలాగా. కానీ ఆ గౌరవంతో మనం అలా మెదలకుండా కాకుండా కొంచెం ఏదైనా ఒక సౌండ్ అలా అని గట్టి గట్టిగా అరుచుకుంటూ వెళ్ళమని కాదు. ఏదైనా వెళ్ళినప్పుడు భగవన్నామం జపించుకుంటూనో ఏదో అలా ప్రవేశించాలి అది. అలాగే 4 కుక్కలు గాని, ఇంకేదైనా జంతువులు వాటి కళ్ళబడిన ఆహారాలని భగవంతుడికి నైవేద్యం పెట్టరాదు. మరి అంతే గదా! ఇవన్నీ మనకి చాలా విషయాలు కొంతవరకైనా తెలుసు అది. అలాగే 5 పూజా సమయంలో మౌన వ్రతానికి భంగం చేయకూడదు. అంటే పూజ చేసేటప్పుడు మనం మనస్సును గూడా మౌనంగా ఉంచాలి. అది ముఖ్యం. మాట్లాడటం అంటే ఏం మాట్లాడతాం? మాట్లాడం. కానీ స్తోత్రాలు, ప్రార్థనలు చెప్పుకోవచ్చు. కానీ మైండ్‌ని గూడా మౌనంగా ఉంచుకోవడం. అంటే పూజ చేస్తూ స్టవ్ మీద ఏదో పెట్టాను, లేదా ఏదో అంటారు చూసారా?
చిత్తం శివుడి మీద భక్తి చెప్పుల మీద అని గుడిలోకి వెళ్ళి బయట చెప్పులు పెట్టాము, సరిగ్గా పెట్టాము, లేదా ఎవరైనా తీసుకువెళ్తారేమో ఇటువంటి డౌట్స్ రావడం. అంటే మైండ్‌ని గూడా మౌనంగా భగవంతుడి ధ్యానంలో కేంద్రీకరించగలగడం. అలాగే పూజా సమయంలో మరి మలమూత్ర విసర్జనం దోషం అంటున్నారు. ఒకవేళ అలా ఏదైనా చే వెళ్ళాల్సొచ్చినప్పుడు మళ్ళీ స్నానం చేసి రావడం అవసరం అని చెప్తారు. మరి పుష్పాలను సమర్పించకుండా ధూపం సమర్పించకూడదు. సో, ముందు భగవంతుడికి పుష్పాలను అలంకరించి అప్పుడు ధూపాన్ని పెట్టాలి. ఎందుకంటే ముందే ధూపం పెట్టేసి ఆఖరిలో గదా పుష్పం ఎప్పుడు ఫస్ట్ సమర్పించాలి. 8 సువాసన లేని పుష్పాలు అర్పించకూడదు. ఎందుకు అంటే భగవంతుడికి పుష్పాలను ఆయనకి ఆహ్లాదం కలిగించడానికి మంచి సువాసనున్నవి ఇస్తాం గాబట్టి. 9 నిత్యము పరిశుభ్రంగా దంతధావనం చేసుకోవాలి. మరి ఇవన్నీ జనరల్‌గా మనుషులు శుభ్రంగా, శుచిగా ఉండాలి. ఇలా పూజలు చేసే ఎవరైనా శుభ్రంగా ఉండాలి. ఎస్పెషల్లీ మరి ఆలయానికి వెళ్ళినప్పుడు హ్మ్. ఏ రకంగా నియమంగా, శుద్ధిగా ఉండాలి అనేది ఇక్కడ పాయింట్ అన్నమాట. 10 సంభోగానంతరం ఆ బట్టలతో ఆలయంలో ప్రవేశించకూడదు. అలాగే 11 ఋతుకాలంలో స్త్రీని అంటరాదు. 12 శవాన్ని తాకిన తర్వాత ఆలయంలోకి పోకూడదు. సో, ఇవన్నీ ఏమిటంటే శుచిత్వం కింద చెప్పుకోవచ్చు. 13 ఎరుపు, నీలి రంగు దుస్తులతో గాని, మురికి దుస్తులతో గాని ఆలయంలో ప్రవేశించకూడదు అంటున్నారనమాట. రెడ్ ఏమో కొంచెం ప్యాషన్‌కి, రౌద్రానికి సూచన. మరి నీలి రంగేమో ఒకలాంటి దుఃఖానికి, హ్మ్, డిప్రెషన్‌కి ఇటువంటి వాటికి కాబట్టి అనే ఉద్దేశంతో అంటున్నారు. అలాగే మురికి దుస్తులతో ఆలయంలోకి వెళ్ళకూడదు. 14 శవాన్ని చూచి వచ్చిన వెంటనే ఆలయానికి వెళ్ళకూడదు. ఇది గూడా శుచిత్వం ఇందాక అశౌచం అన్నారు కదా! దాని కింద వస్తుంది. 15 హ్మ్, ఆలయంలో అపానవాయు విసర్జన తగదు. అలాగే 16 ఆలయ ఇది మనం ఆగమ శాస్త్రంలో చెప్పిన 32లో గూడా ఈ పాయింట్స్ కొన్నున్నాయి. 16 ఆలయ ఆవరణలో కోపం తెచ్చుకోకూడదు. ఆగ్రహం ఉండకూడదు భగవంతుడి ముందు. అది ఇందాక కూడా ఇంకో రకంగా ఇదే పాయింట్ చూసాం. 17 అలాగే శ్మశానానికి పోయిన వెంటనే ఆలయానికి వెళ్ళకూడదు. సో, ఏదైనా మనిషి పోయినప్పుడు మనం పట్టుకున్న అంటే ఇవన్నీ తప్పేముంది అన్ని పాంచభౌతిక శరీరం అంటున్నారు గదా! అది ఇది నార్మల్ అని. కరెక్టే. అయితే పాయింట్ ఏమిటి అంటే భగవంతుడి దగ్గర ఎంత శుచిగా, ఎంత భక్తిగా, ఎంత గౌరవంతో ఉండాలి అనే విషయం కోసం ఇవన్నీ చెప్తున్నారు. 18 శ్రీ విగ్రహ సన్నిధిలో త్రేన్చరాదు. మరి మామూలుగానే మనం ఏదైనా సోషల్ ఈవెంట్స్‌లో, పార్టీస్‌లో ఉన్నామంటే త్రేపు త్రేయించినప్పుడు ఎక్స్‌క్యూజ్ మీ అంటూ ఉంటారు. సో, లేదా కవర్ చేసుకుంటారు కదా! మౌత్‌ని. అలా ఎందుకంటే బావుండదు మరి వినడానికి, చూడ్డానికి అని. సో, భగవంతుడి దగ్గర మరి మనం ఇంకా అది పాటించాల్సిన అవసరం ఉంది. అంటే భుజించిన ఆహారం పూర్తిగా జీర్ణమయ్యే వరకు ఆలయానికి వెళ్ళకూడదని అర్థం అంటున్నారు. అంటే హ్మ్, మరి భోజనం మరి మన ఫుల్‌గా మనం తిన్న తర్వాత వెంటనే మరి ఒక్కొక్కసారి త్రేన్పులు వస్తూ ఉంటాయి. అందుకని దీని అర్థం ఏమిటంటే అలా ఫుల్‌గా తిని వెళ్ళడం గాదు. కొంచెం జీర్ణమైన తర్వాత ఆ రకంగా భగవంతుడి దగ్గరికి వెళ్ళాలి గానీ అలా ఫుల్ స్టొమక్‌తో కాదు అంటున్నారు. 19 గంజాయి పీల్చరాదు. అంటే డ్రగ్స్ అవి వేసుకోకూడదు. 20 నల్ల మందు లాంటి ఆహ్, ఈ గంజాయి అంటే అదొక రకమైన స్మోకు అది చేయకూడదు. నల్ల మందు లాంటి ద్రవ్యాలు సేవించకూడదు. డ్రగ్స్ తీసుకోకూడదు. అలాగే ఒంటి నిండా నూనె రాసుకొని గర్భగుడిలోకి గాని, విగ్రహాలను తాకడం గాని చేయకూడదు. 22 భగవంతుడి మహత్యాన్ని బోధిస్తూ ఈ వైదిక శాస్త్రాల పట్ల హ్మ్, ఆయన మహత్యాన్ని చెప్పే శాస్త్రాల పట్ల అగౌరవం చూపకూడదు. సో, శాస్త్రాలన్నీ భగవద్వైభవాన్ని వివరిస్తాయి. కాబట్టి శాస్త్రాల పట్ల మనం అగౌరవం చూపకూడదు. 23 దానికి విరుద్ధమైన శాస్త్రాలేమి ప్రవేశపెట్టకూడదు. అంటే భగవద్వైభవాన్ని కాదనేటటువంటి శాస్త్రాలను మనం ప్రవేశపెట్టకూడదు. తర్వాత 24 శ్రీ విగ్రహాల సన్నిధిలో తాంబూలం గూడా తప్పు. తాంబూలం తీసుకోవడం గూడా పనికిరాదంటున్నారు. 25
మురికి పాత్రలో ఉంచిన పుష్పాలు భగవంతుడికి సమర్పించకూడదు. మరి అవి మురికిగా ఉన్నప్పుడు భగవంతుడికి ఎలా సమర్పిస్తాం? 26 కటిక నేలపై కూర్చుండి భగవంతుని పూజించరాదు. అంటే ఒక పీట మీదో ఒక చిత్రాసనం పైన కూర్చుని ప్రార్థించాలి అంటున్నారు. అంటే ఒక పద్ధతిగా అక్కడ పరుచుకుని నీట్‌గా ఎక్కడ పడితే అక్కడ కూర్చుని కాదు అని. అలాగే 27 స్నానం ముగించి వచ్చే వరకు విగ్రహాలను తాకకూడదు. హ్మ్. ఇది నార్మలే. మనం స్నానం చేసి వచ్చే కదా పూజ చేస్తాం. 28 నుదిటి దగ్గర దీర్ఘగూర్ధ పుండ్రాలంటే అడ్డబొట్టు అలంకరించుకోకూడదు అంటున్నారు. అంటే దీని అర్థం ఏమిటి అంటే వైష్ణవులు కాబట్టి ఈ రకంగా ఈ మాట చెప్తున్నారు. 29 కాళ్ళు చేతులు కడుక్కోకుండా ఆలయంలో ప్రవేశించకూడదు. ఇవి కూడా మనం ఈ ఆగమ శాస్త్రంలో చెప్పిన పాయింట్స్‌లో ఇది కూడా ఉంది. ఇప్పుడు చూసిన పాయింట్స్ ఇవన్నీ ఈ 29 వరాహ పురాణం. మరి పురాణం అంటే విష్ణుమూర్తి అవతారం కాబట్టి అందులో ఈ రకంగా చెప్పారు 29 అపరాధాలు. ఇంకా కొన్ని నియమాలు గూడా ఉన్నాయి. అవైష్ణవులు అంటే భక్తులు గాని వాళ్ళు వండిన పదార్థాలు భగవంతుడికి నైవేద్యం పెట్టకూడదు అంటున్నారు. భక్తులు కాని వాళ్ళ ఎదుట విగ్రహారాధన చేయకూడదు. భక్తుడు ముందు భక్తులు కాని వారి ఎదుట విగ్రహారాధన చేయకూడదు. భక్తుడు ముందు విగ్రహారాధనకు పూనుకోరాదు. విఘ్నేశ్వర పూజతో పూజను ప్రారంభించాలి. అంటే భక్తుడి ముందు ఎందుకు చేయకూడదు అని డౌట్ వస్తే భక్తుడి ముందు భక్తుడే విగ్రహారాధన చేయడానికి అర్హుడు. మరి ఈ ఉత్తమాధికారులు వీళ్ళంతా మరి అందుకనే వాళ్ళ ఆ స్థితికి వెళ్తారనమాట. మధ్యమాధికారులు వాళ్ళు పని చేయడానికి కూడా మరి అర్హత సంపాదించుకోవాలి. సో ఆ భక్తులు చేస్తున్నప్పుడు మనం చూడాలి. వాళ్ళు లేనప్పుడు మనం చేయొచ్చు. సో భక్తుడి ముందు విగ్రహారాధనకు పూనుకోవద్దు. విఘ్నేశ్వర పూజతో పూజను ప్రారంభించాలి. అది మనందరం మరి తెలిసిన విషయమే. భక్తికి ఎలాంటి విఘ్నాలు రాకుండా ఆయన విఘ్నేశ్వరుడు కాపాడతారు కాబట్టి విఘ్నేశ్వరుడు మరి నరసింహ భగవానుడి పాదాలను పూజించారని అందుచేతే ఆయన సర్వ విఘ్నాలు తొలగించే శుభప్రదుడు కాగలిగారని బ్రహ్మ సంహితంలో చెప్తోంది అంటున్నారు 5.50లో. అలాగే భక్తులందరూ గణపతిని పూజించాలి. వేళ్లతో గాని గోడతో గాని స్పృశించిన ఉదకంతో శ్రీ విగ్రహాలకు అభిషేకం చేయకూడదు. సో అంటే మనం వ్రేళ్లతో అంటే అభిషేకం చేసే వాటర్ని అలా పట్టుకోకూడదు అనమాట. మనం చెంబులో నీళ్లు నింపాము అంటే అలా మనం పట్టుకోకుండానే దాన్ని అభిషేకానికి వాడాలి. అంతేగాని దానిలో చేతులు పెట్టి అవన్నీ పెట్టిన తర్వాత అభిషేకం చేయకూడదు. అందుకని వేళ్ళతో గోళ్ళతో స్పృశించిన ఉదకం అంటే నీరుతో అభిషేకం చేయకూడదు. అలాగే చెమటలు కారుతూ ఉన్నాయి అనుకోండి, అప్పుడు మనం పూజ చేయకూడదు అంటున్నారు. ఎందుకంటే ఆ చెమటలు మనం వాటర్లోను భగవంతుడి మీద బొమ్మల మీద రాస్తూ ఉంటాం కాబట్టి అవన్నీ మరి భగవంతుడిని ఆ విగ్రహాలన్నిటినీ మనం మురికి చేసిన వాళ్ళం అవుతాం కాబట్టి అలా చేయకూడదు. అలాగే ఇంకా ఎన్నో ఇతర నిషేధాలు కొన్ని ఉన్నాయి. ఉదాహరణకి విగ్రహాలకు సమర్పించిన పుష్పాలను తొక్కకూడదు. భగవంతుడికి వేసిన మాల ఉంది అంటే దానిని మనం తీసినా కూడా తొక్కకూడదు అంటున్నారు. దాన్ని దాటకూడదు. ఎందుకు? భగవంతుడి యొక్క మెడలో అలంకరించబడింది కాబట్టి. అలాగే భగవంతుడి పేర ప్రమాణం చేయరాదు. ఇవన్నీ కూడా భక్తిలో సంభవించే వేరు రకాలైన అపరాధాలు. కాబట్టి మనం జాగరూకతతో అంటే జాగ్రత్తగా వీటిని చేయకుండా మసులుకోవాలి అని చెప్తున్నారు. సో ఒక వ్యక్తి మరి జీవితం అంతా పాప కలుషితమైనా కూడా భగవంతుని గనక శరణు వేడారు అంటే నేను తప్పకుండా వాళ్ళని రక్షిస్తానని పద్మ పురాణంలో కూడా చెప్పారు. అందుకని భగవంతుడికి శరణాగతుడైన వ్యక్తి అన్ని పాపాల నుంచి విముక్తుడవుతారు అన్నది అన్ని శాస్త్రాలు సర్వసమ్మతం. అందరూ ఒప్పుకున్న విషయం అది. మరి ఉదాహరణకి మరి వాల్మీకిని చెప్పుకుంటూ ఉంటాం కదా. మరి ఆయన దారులు కొడుతూ అలాంటి స్థితిలో ఉన్న వాల్మీకి నారద మహాముని యొక్క బోధతో ఆయన ఎంత గొప్ప
మరి భక్తుడయ్యారు. రామాయణాన్ని రచించగలిగారు. సో, అది ఒక నిదర్శనం ఈ మాటకు. అలాగే భగవంతుడి పట్ల అపరాధం చేసిన వాళ్ళు కూడా ఈ హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, రామ రామ హరే హరే అనే ఈ మహామంత్రాన్ని గనక ఆశ్రయించారంటే సర్వ పాపాల నుంచి విముక్తులు కాగలరు. కాబట్టి ఈ మంత్ర జపం అన్ని పాపాల్ని హరింపజేస్తుంది అంటూ పవిత్రమైన కానీ ఈ భగవన్ నామాలకు గనక అపచారం చేస్తే మరది దుర్గతే అంటున్నారనమాట. సో భగవన్నామ అపరాధాలు ఏమిటి చూద్దాం. పద్మ పురాణంలో ఈ భగవన్నామ అపరాధాలని గురించి ఈ విధంగా చెప్పారు. ఇవే మనం 10 అఫెన్సెస్ అని చెప్పేసి చదువుతూ ఉంటాం. సో కరెక్ట్‌గా పద్మ పురాణంలో ఏం చెప్పారో చూద్దాం. భగవంతుడి దివ్యనామాన్ని ప్రచారం చేయడంలో జీవితాన్ని ధారపోసిన భక్తుల్ని దూషించడం, వాళ్ళని వాళ్ళలాగు ఇలాగు అని అనడం, భగవన్నామాన్ని ప్రచారం చేసిన వాళ్ళని దూషించడం మొట్టమొదటి నేరం పద్మ పురాణం చెప్పింది. 2 మరి అన్య దేవతలను నామాలు భగవన్నామాలతో సమానం అని అనుకోకూడదు, స్వతంత్రులు అని అనుకోకూడదు అంటున్నారన్నమాట. 3 ఆధ్యాత్మిక ఆచార్యుడి ఆదేశాలను ఉల్లంఘించడం. అంటే గురువుగారు చెప్పిన విషయాలు వినకుండా ఉండడం, అది గొప్ప అపరాధం. 4 వైదిక సారస్వతాలైన శృతి, స్మృతి అనే శాస్త్రాలను దూషించడం. శృతులు అంటే మనం చెప్పుకున్న వేదాలు ఇవన్నీ శృతులు అంటారు. స్మృతులు అంటే పురాణాలు, వీటిని స్మృతులు అంటారు. సో వేద పురాణాలను దూషించితే అది కూడా మరి నేరమే. 5 హరే కృష్ణ జప మహిమ కేవలం కల్పితమని భావించడం. సో ఈ మహిమ ఈ నామ మహిమ లేదు అని అనుకోవడం, కల్పితం అని అనుకోవడం. అలాగే భగవన్నామాలకు దుర్వ్యాఖ్యానం చెప్పడం. సో భగవన్నామాలకి కరెక్ట్ అయిన మీనింగ్ చెప్పకపోగా చెడు మీనింగ్స్, తప్పు మీనింగ్స్ చెప్పడం. 7 భగవన్నామం యొక్క బలం చూసుకుని అహంకారంతో పాపాలు చేయడం. సో నేనే కదా భగవన్నామాన్ని ఇన్నిసార్లు జపిస్తున్నాను రోజుకు అని చెప్పేసి పాపాలు చేయడం కూడా తప్పు అంటున్నారనమాట. సో ఈ మంత్ర జపంతో మన పాపాలన్నీ పోతాయి కాబట్టి నేను ఏదైనా చేయొచ్చు, ఇంత గొప్ప మంత్రాన్ని నేను రోజు చెప్తున్నాను కాబట్టి అనుకున్న ఆ రకంగా పాపాలు చేయడం కరెక్ట్ కాదు అంటున్నారు. 8 ఈ హరే కృష్ణ మహామంత్రం జపం వేదాల్లో చెప్పబడిన కర్మకాండగా పరిగణించడం. అంటే ఇది వేదాల్లో చెప్పిన కర్మకాండ కాదు, ఇది మరి భగవన్నామాన్ని జపించడం అనేది భగవంతుణ్ణే పొందేటట్లు చేసి మనిషిని శుద్ధి చేయగలిగినది మంత్రము. మంత్రం అంటే మనస్సును త్రయింపజేసేది, విడుదల చేసేది. దేని నుండి? ఈ భౌతిక ప్రపంచపు మాయ నుండి మనల్ని బయట పడవేయగలిగింది ఏమిటి అంటే ఈ మంత్రం. కాబట్టి మంత్ర అంటే అర్థం అది మనస్సును త్రయింపజేసేది అని. సో ఆ విషయం గుర్తు చేస్తున్నారు. ఇదేదో నార్మల్ గా కర్మకాండలు అవి ఈ వ్రతం అలా చేయాలి, ఆ వ్రతం ఇలా చేయాలి అని శాస్త్రాల్లో అన్ని చెప్పారు కదా, అటువంటిది కాదు ఇది. వాటన్నిటికంటే మహత్తరమైనది. మామూలు వేదాల్లో చెప్పిన కర్మకాండలతో దీన్ని మనం పోల్చకూడదు. ఇది ఏమిటి అంటే మనస్సును మనం ఈ భౌతిక మాయ నుంచి తప్పించగల మహామంత్రం ఈ మంత్రం అనేది తెలుసుకోవడం. 9 ఇదేదో మామూలు కర్మకాండ లాంటిది అనుకోవడం కాదు. 9 విశ్వాసం లేని వారికి భగవంతుడి యొక్క మహిమను ఉపదేశించడం. విశ్వాసం లేని చేరి మూర్ఖుడి మనసు రంజింపరాదు అనేది చూస్తాం మనం. అంటే ఇక నమ్మకం లేని వాళ్ళకి మనం ఎంత చెప్పినా కూడా వాళ్ళు నమ్మరు. కాబట్టి విశ్వాసం లేని వాళ్ళకి భగవంతుడి మహిమను గురించి ఉపదేశించడం అనవసరం అంటున్నారు అన్నమాట. అలాగే 10వది లాస్ట్‌ది భగవన్నామ జపంలో విశ్వాసం లేకుండా ఉపదేశాలు ఎన్నిసార్లు విన్నా కూడా ఇంకా ఈ ఐహిక బంధాల్లోనే ఉండడం. సో భగవంతుడి నామం మీద విశ్వాసం లేకపోవడం ఒకటి. 2 ఎన్నిసార్లు ఉపదేశాలు విన్నా కూడా ఇంకా ఈ ఐహిక బంధాల్లోనే ఉండటం. ఇది లాస్ట్ అపరాధం అంటున్నారు. సో పద్మ పురాణంలో ఈ 10 అపరాధాలు చెప్పారు.
సో, వైష్ణవుడైన వాళ్ళు ప్రతి వాళ్ళు గూడా వైష్ణవుడైన వాడు త్వరగా అభీష్టాన్ని సాధించాలి, ఆధ్యాత్మికతలో పురోగతిని సాధించాలి అంటే ఇలాంటి అపరాధాలు జరగకుండా చూసుకోవాలి. అది ఈ అపరాధాల గురించి మనం చూసినటువంటి ఈ అధ్యాయం 8వ అధ్యాయం. సో, నెక్స్ట్ చాప్టర్‌లో ఈ భక్తి అంగాలలో ఇంకొంచెం ఎక్స్‌ప్లనేషన్ ఇస్తారనమాట. సో, ఈరోజు మనం చేయగూడని అపరాధాలేమిటో చేయగూడని పనులేమిటో, ఆ అపరాధాలేమిటో చూసాం. ఇప్పుడు ఆన్సర్స్ చూద్దాము. శ్రీనివాస్ సేవిక మాతాజీ నిన్నటి టాపిక్ గురించి ఏం చెప్పారు అన్నది చాలానే ఆన్సర్స్ వచ్చాయి. వెరీ గుడ్. మాతాజీ శ్రీనివాస్ సేవిక మాతాజీ ప్రామాణికుడైన ఆధ్యాత్మిక ఆచార్యుడిని ఆశ్రయించడం, ఆధ్యాత్మిక ఆచార్యుడి వద్ద దీక్ష స్వీకరించడం, శరణు పొందడం. వెరీ గుడ్. విశ్వంతో ఆధ్యాత్మిక ఆచార్యుడిని సేవించడం విశ్వాసంతో. వెరీ గుడ్. అలాగే పూర్వాచార్యుల అడుగుజాడల్లో నడుచుకోవడం. వెరీ గుడ్. భక్తవత్సల మురారిదాస్ ప్రభుజీ 6 వేగాలు అది కూడా రిఫర్ చేశారు. ఈ 6 వేగాలు మరి ఎవరైతే అరికట్టుకుంటారో వాళ్ళు ప్రపంచం అంతటా శిష్యుల్ని చేసుకోగలరు. శ్రీనివాస్ సేవిక మాతాజీ 5వది సనాతన ధర్మాన్ని తెలుసుకునటానికి జిజ్ఞాస. భక్తవత్సల మురారిదాస్ ప్రభుజీ జిహ్వ ఉదరం వాక్కు మనస్సు కోపం. ఓకే, అవి అంటే ఆ వేగాలను ఎవరైతే జయించగలుగుతారో వాళ్ళు ఆధ్యాత్మిక ఆచార్యులుగా వాళ్ళకి అర్హత ఉంటుంది. శ్రీనివాస సేవిక మాతాజీ శ్రీకృష్ణుడి ప్రీతి కొరకు ఈ భోగములు త్యజించడం. వెరీ గుడ్. అలాగే 7 పవిత్ర ధామంలో నివసించడం, జిహ్వ గుహ్య అవయవాలను ఉదర వేగాల్ని ఆగ్రహం, మనస్సు, వాక్కు అనే 6 వేగాల్ని స్వాధీనం చేసుకోవడంలో కృత్యులు కావాలి. వెరీ గుడ్. భగవంతుడి యొక్క సన్నిధంలో కనీసం 1 పక్షం రోజులు అయినా గడపాలి. అంటే ఈ పవిత్ర ప్రదేశాల్లో మధుర, బృందావనం ఇలాంటి చోట అంటున్నారు. అది వెరీ గుడ్. ఓకే, ఇవన్నీ శ్రీనివాస్ సేవిక మాతాజీ చెప్పారు. భక్తవత్సల మురారిదాస్ ప్రభుజీ 6 వేగాలతో ప్రారంభించి ఆ తర్వాత వర వృక్షాలను పూజ వృక్షాలను మరి చెట్టు, ఇటువంటి తులసి మొక్క వీటిని పూజ చేయాలి. వెరీ గుడ్. ఆ విషయం చెప్పారు. ఇంకా విశ్వాసంతో ఆచార్యుని సేవ చేయాలి, పవిత్ర ధామంలో నివసించాలి, ద్వారక ఏకాదశి వ్రతం పాటించాలి. వెరీ గుడ్. గుడ్ పాయింట్. అవసరానికి మించి తీసుకోకూడదు. వెరీ గుడ్. సో దాదాపు ఇద్దరు మొత్తం పాయింట్స్ అన్ని కవర్ చేశారు. వెరీ గుడ్. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. ఇంకా ఎవరైనా సేవ వాలంటీర్గా కాల్స్ చేయగలిగితే దయచేసి మన ప్రభుజీకి, సూర్యప్రకాష్ ప్రభుజీకి అందరూ మీ నంబర్స్ పంపించండి. తప్పనిసరిగా మీకేమైనా ఈ కాల్స్ ఎప్పుడు చేయక్కర్లేదు. 18 days క్లాస్ ఉన్నప్పుడు అది ఓన్లీ ఎవ్రీ అదర్ మంత్, అంటే 2 నెలలకు ఒకసారి జరుగుతుంది, 18 రోజులు. ఆ టైంలో కొన్ని కాల్స్ చేస్తే చాలు. అందుకని ఎప్పుడు రోజు చేయవలసిన అవసరం లేదు. సో ఎవరైనా అది చేయగలిగితే దయచేసి మీ నంబర్ ప్రభుజీ ఇవ్వండి. మరి ఈరోజు ఓన్లీ 8 పీపులే వచ్చారు. రాను మన స్ట్రెంగ్త్ తగ్గిపోతుంది. ఎందుకో మీకు ఎవరైనా తెలిసిన వాళ్ళు ఈ క్లాస్ ఉంటే తప్పనిసరిగా అటెండ్ అవ్వమని చెప్పండి. హరే కృష్ణ. వచ్చారు మాతాజీ, ఇద్దరు లీవ్ అయ్యారు. సింధుభ్యేవ చ పతితానాం